ছোট একটা পোলা আগুনের গুলা। ছোট একটা পোলা আগুনের গুলা। তো কিছু কিছু র্যাপার গো চকি দিমু দুলা। তারপরে হ্যাঁ বয়স আমার কম, মাথায় আমার জ্বালা। হ্যাঁ হিস করে দিমু তো গো এন্তিকা পলা। রেডি 1 2 3 গো গো। আমি ছোট একটা পোলা আগুনের গুলা, কিছু কিছু র্যাপার গো চোখে দিব দুলা। গানের নাম কি? ছোট একটা পোলা আগুনের গুলা। ছোট্ট একটা পোলা আগুনের গুলা। পাশা ভাই ইউটিউব চ্যানেলে আইবো, ফেসবুক পেজে আইবো। मुझे कभी कहता है वो जीसीबी नहीं, वो कॉलकेट है। कॉलकेट तो ये जो बंदा है ना, ये छोटा सा है, लेकिन वो बोलता है ना कि छोटा जला बहुत तीखा होता है, तो ये भी वैसे ही है। छोटा फटा का धमाका बहुत ज्यादा होता है। इसको वीडियो बनाना पड़ेगा, आज तो नहीं होगा। मुस्तफा अभी नहाना पड़ेगा, बिरयानी बिना नहाने के इफ्तार नहीं कर पाएगा हम। मुस्तफा ना हमें एक नहीं मिलता, इसको दो दो सनग्लास देखो आंखों में है। तुम्हारे की हाँ, मुझे खाना में काट दोगे। শোনার না কে গো। আমি ছোট একটা পোলা হাও বুড়া বুড়া ভাগিয়া হাত নরান নাকবো। হ্যাঁ হাত নরিয়া খালি নামা মুস্তা। তো সালবার দাও। হ্যাঁ ধরতে ধরতে সোয়াক ক্যামেরা আবার সোয়াক পুরা সোয়াক আবার সোয়াক অ্যাকশন পকড়া দাও। ক্যামেরা ফেলছাও, ক্যামেরা ফেলে স্পিড আবারও অ্যাকশন স্পিড দাও। ক্যামেরা ফেলে এটে যাও 1 2 3 গো। ক্যামেরা গো। আব্বা তুমি অল্প এবেলে এলেন থাকবা, এবেলে বাইরে থাকবা। এবার করে এবেলে কোন চাও বাইরে जाओ অ্যাকশন কইছো। एक्शन। দাও রেডি শোন। तनके देखलो तुई न निष्णा मनके सिल्लु नाई, सोना का सिल बना का सिल होना सा सिल्लु नाई। गन नहीं बोली मार पाके ननी तर कचे वटी गन मन आसेस की न मन नहीं बोली तुई जानी नगरीन। गते दिन में से जोगी डालो नाई केले कथा करे गेलो ओई गा जाई गरी असला बेले तंता पास्ते दिल ननी छी छी छी।